제 생각에 올해 마지막 공연인 이 마카오에서 끝내는 게 너무 아쉬워서 我觉得可能是因为是最后一场演出在马靠，所以可能是觉得太可惜了。 네, 우리를 보내기 싫어서 이런 또 일들이 일어나는 것 같습니다. 所以是不想让我们走，所以才会发生这样的意外。我觉得呢， 여러분들이 너무 지금 뜨거워요. 是你们太 hot 太热了， 선이 녹았어요. 그래서 컴퓨터가 지금 可能把电线都收坏了。 오늘 진짜 마지막 공연을 잊을 수가 없네요. 可能会这场演出会让我无法忘记。 문혁 씨, 要不我们走到前面去说好吗？ 大家准备好了吗？大家原谅我们。 无奖的心脏为你 break down。 So baby let's go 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 go。 혹시 화요일에 한번 할래요? 明后我们来唱另外一首好吗？太完美。 여러분의 노래 불러주시죠. 太完美。 헤이. 자, 1층. 자, 스탠딩. 好，1楼的朋友站起来， 스탠딩 소리 한번 들어볼게요. 我要听一下你们的声音。 1, 2, 3. 자, 2층. 好，2楼， 1, 2, 3. 자, 그러면 3층도 있죠. 3층. 这里还有3楼是吗？ 1, 2, 3. 오케이, 남은 전부. 젠부? 젠부. 1, 2, 3. 준비됐나요? You ready?